ఫ్రెండ్స్ మనం వచ్చేసి ఎర్రపేట నానబెట్టాం కదండి, అది వచ్చేసి ఇదేనండి. చాలామంది ఎర్రపేట దిగిపోయిందా, ఎన్ని పిల్లలు చేసింది ఏంటని కామెంట్ అయితే చేస్తున్నారండి. అంటే ఇంతకుముందు 15 గుడ్లు పెడితే 15 గుడ్లకి తిరగబెట్టేసింది కదా ఇది. సో ఆ టైప్ అయినా జరిగిందా, లేకపోతే నేను ఏమైనా అప్డేట్ అవ్వలేదని మన వాళ్ళకి చాలామందికి ఆతృతగా ఉందండి. సో చూడండి, ఇదైతే 15 గుడ్లు పెట్టాం కదండి, 15 గుడ్లు కూడా బాగానే చూసుకుంటుందండి, బాగానే ఉన్నాయి ప్రస్తుతానికి. అంటే అప్పుడు మనం చిన్న గిన్నెలో పెట్టాం కదా, ప్లాస్టిక్ ట్రై టైపు, అది ఎక్కేటప్పుడు తిరగేసేటప్పుడు గుడ్లు తిరగబెట్టేసిందండి. సో అప్పుడైతే పోయినాయి. ఇప్పుడు పెద్ద ట్రైలో పెట్టడం వల్ల బాగానే చూసుకుంటుందండి. ఇది దిగడానికి ఇంకా టైం ఉంది ఫ్రెండ్స్. ప్రస్తుతానికి అయితే ఇప్పుడు 12 రోజులు అయిందంతే. ప్రస్తుతానికి బాగానే ఉంటుంది, వస్తుంది వెళ్తుంది, అంత బాగానే ఉందండి.